అల్లు అర్జున్, సుకుమార్ కాంబినేషన్లో గత ఏడాది వచ్చిన 'పుష్ప' సినిమా బాక్సాఫీస్ దగ్గర ఘన విజయం సాధించింది. రష్మిక మందన హీరోయిన్గా నటించిన ఈ చిత్రం బాలీవుడ్లో భారీ వసూళ్లను రాబట్టింది. ఏకంగా 300 కోట్ల వసూలు సాధించింది. ఇక ఈ సినిమాలోని పాటలు ఏ స్థాయిలో పాపులర్ అయ్యాయో ప్రత్యేకంగా చెప్పనక్కర్లేదు. దాంతో బాక్సాఫీస్ విజయంతోనే ఈ సినిమా చరిత్ర ఆగిపోలేదు. దేవిశ్రీ ప్రసాద్ సంగీతం, చంద్రబోస్ సాహిత్యంలోని మ్యూజిక్ ఆల్బమ్ కొత్త రికార్డు సాధించింది. 'దాక్కో దాక్కో మేక', 'ఊ అంటావా మామ', 'శ్రీవల్లి', 'ఏయ్ బిడ్డ' పాటలు అభిమానులను ఉర్రూతలూగించాయి. దాంతో ఈ సినిమాలోని మొత్తం పాటలన్నీ కలిపి 500 కోట్ల వ్యూస్ను దక్కించుకున్నాయి. భారతదేశంలో మరే సినిమా మ్యూజిక్ ఆల్బమ్కు ఈ స్థాయి వ్యూస్ రాలేదు. దాంతో 'పుష్ప' అరుదైన రికార్డు సొంతం చేసుకుంది.